매일 나올 때까지 아무도 없어. 친구랑 같이 왔으니까 같이 움직여야지. 그지. GPS가 연결되었습니다. 나 신화월드 성산 쪽, 저기 동쪽. 오늘은 동쪽 성산일출봉 세화 동쪽. 성산일출봉이니까 동쪽에 있는 거지. 근데 갔다가, 아니 우리 갈 때 스미스 커플이랑 같이 갈 거야. 스미스를 오늘 쉰다고 해서. 바람 거 춥다. 저것은 까치인가? 자, 백톤이. 이게 동영상 찍는 거야? 후사죠? 유튜브 올릴 거라서? 아니 저기 있어요 이거? 아니 이렇게 줌을 하려고 그랬잖아. 시작. 이거 내가 이거 cut 그러니까 잘 찍어. 줌을 했죠. 관람권을 구매하시기 바랍니다. 좌측 양쪽은 무료탐방 구간입니다. 나 찍었어? 여기가 찐이야? 우리 그거 언제까지 엄마? 중간이 어디야? 여기야. 계단이 좀 달라졌잖아. 아.
와 이쁘다. 바람 엄청 불어. 야, 이거 막걸리 먹어야 되겠다. 한 시간 먹을래? 돼지 막걸리. 사장님, 저희 제주 막걸리도 하나만 주세요. 아, 그래요? 그래요? 뭐 있어요? 씻고 이따 나가자. 포차하는 같은데? 근데 페이스 아이는 얘는 한 사람밖에 안 돼. 그래서 이거 측정할 때도 아,